김미자님께서 신승희 시인의 시 만월을 낭송하시겠습니다. 만월, 신승희. 천지를 밝히는 당신, 모시저고리 옷소매 걸으시고 사뿐 정마루 걸으신 오러머니 버선발로 오십니다. 천지를 밝히는 당신, 매미소리 저문 배틀에 앉아 누런 거친올 삼매를 짜던 굵은 마디에 손길로 오십니다. 고요는 비단치마 어둠을 휘덮고 가볍게 떠오르는 당신의 발길은 옛 초가지붕 별빛을 뿌리는 저녁, 호박넝쿨 언덕 돌담장을 넘어가고 눅눅한 장맛비 흔들리던 이파리들, 굵은 빗방울에 찢겨 쓰러지고 바람이 뜯어간 살 좀 없는 손으로 돌틈을 타고 오르기까지 긴 아픔 어이하셨나요? 저 작은 부도박이 누렇게 익어가는 것처럼 이제야 둥근 당신을 닮아가고 사너리 고즈넉한 당신의 모습에서 나 또한 흘러가는 나그네임을, 수없이 오고 간 계절 앞에 저 작은 폴립 하나의 소중함을 내 띠린 갓백박 안에 담아놓고 간절히 도단하는 날에 나의 가을도 당신 만월로 채우고 싶소. 개구리 소리 합창하는 논길에선 사불든 농부가 가을을 기약하듯이. 민경님께서 문명란 시인의 시 직녀에게를 낭송하시겠습니다. 직녀에게. 문명란. 이별이 너무 길다. 슬픔이 너무 길다. 선체로 기다리기엔 은하수가 너무 길다. 단 하나, 오작교마저 끊어져 버린 지금은 가슴과 가슴으로 노돛돌을 놓아 면도날 위라도 딛고 건너가 만나야 할 우리. 선체로 기다리기엔 세월이 너무 길다. 그대 몇 번이고 강꽃 시를 밤마다 그리움 수놓아 짬배 다시 풀어야 했는가. 내가 먹인 암소는 몇 번이고 새끼를 쳤는데 그대의 짬배는 몇 필이나 쌓였는가. 이별이 너무 길다. 슬픔이 너무 길다. 사방이 막혀버린 죽음의 땅에 서서 그대 손짓하는 연이나 눈물도 빼앗기고 처녀막도 빼앗기고 마지막 머리털까지 빼앗길지라도 우리는 다시 만나야 한다. 우리들은 은하수를 건너야 한다.
오작교가 없어도, 노둣돌이 없어도 가슴을 딛고 건너가 다시 만나야 할 우리, 갈날 위라도 딛고 건너가 만나야 할 우리. 이별은 끝나야 한다. 말라붙은 은하수 눈물로 녹이고 가슴과 가슴을 노둣돌 놓아 슬픔은 끝나야 한다. 연인아. 근식님께서 박경리 시인의 시 옛날의 그 집을 낭송하시겠습니다. 옛날의 그 집, 박경리. 빗자루병에 걸린 대추나무 수십 그루가 어느 날 일시에 죽어 자빠진 그 집. 15년을 살았다. 빈 창고같이 휘렁그레한 큰 집에 밤이 오면 소쩍새와 쑥국새가 울었고 연못의 맹꽁이는 목이 터져라 소리 지르던 이런 봄. 그 집에서 나는 혼자 살았다. 다행히 뜰은 넓어서 배추 심고 고추 심고 상추 심고 파 심고 고양이들과 함께 정부치고 살았다. 달빛이 스며드는 차가운 밤에는 이 세상 끝의 끝으로 온 것 같이 무섭기도 했지만 책상 하나, 원고지, 펜 하나가 나를 지탱해 주었고 사마천을 생각하며 살았다. 그 세월, 옛날의 그 집. 나를 지켜주는 것은 오로지 정막뿐이었다. 그랬지, 그랬었지. 대문 밖에서는 늘 짐승들이 으르렁거렸다. 늑대도 있었고 여우도 있었고 까치독사 하이에나도 있었지. 모진 세월 가고 편안하다. 늙어서이 편안한 것을 버리고 갈 것만 남아서 참 홀가분하다. 박영숙님께서 송수건 시인의 시 아그라 마을에 가서를 낭송하시겠습니다. 아그라 마을에 가서. 송수건. 우리의 시는 곰꽃 속에 숨어있고 듬뿍 떠놓은 오동나무 잎사귀 들밥 속에 있고 냉수사발 맑은 물 속에 숨어있고 형벌처럼 타오르는 황토밭길 잔등에 있다. 바래잎을 지심을 매는 어머니 호미 끝에 쩌렁쩌렁 울리는 땅. 얼마나 감격스럽고 눈물 나는 곳이냐. 캄캄한 숲 너머 모닥불빛 젖어내리는 서북항로 아그라. 아그라 마을에 가서 비로소 생각히는
내 사는 조그만 마음. 왔다매 문둥아, 내 문둥아 니 참말로 같구마. 그 말 듣기 좋아. 그 말 너무 서러워. 아, 가만히 불러보는 어머니. 솥단지 안에 내 밥그릇 국그릇 아직 식지 않고 처마 끝 어둠 속에 등불을 고이신 손. 그 손끝에 나의 신은 숨쉬고 허옇게 벗겨진 맨드라미 까치대가리, 장독대 위에 내리는 이슬 정화수 새로 짓고, 나의 신은 늙고 태어나고 새 새끼처럼 조잘된다. 6번 박창길님께서 문태준 시인의 시 빈집의 약속을 낭송하시겠습니다. 빈집의 약속. 문태준. 마음은 빈집 같아서 어떤 때는 독사가 살고 어떤 때는 청보리밭 너른 들이 살았다. 볕이 보고 싶은 날에는 개신사 심검당 볕 내리는 고운 마루가 들어와 살기도 하였다. 어느 날에는 넌 눈보라가 몰아쳐 마음이 서럽기도 하였다. 겨울방이 방 한켠에 묵은 매주를 매달아두듯 마음에 봄, 가을 없이 풍경들이 들어와 살았다. 그러나 할 일 없이 전나무 숲이 들어와 머무르는 때가 나에게는 행복하였다. 수십 년 혹은 100년 전부터 살아온 나무들, 천둥처럼 하늘로 솟아오른 나무들, 뭉긋이 앉은 그 나무들의 우르창창한 고요를 나는 미륵들의 미소라 불렀다. 한 그룹의 말도 내놓지 않고 오롯하게 큰 침묵인 그 미륵들이 잔혹한 말들의 세월을 견디게 하였다. 그러나 전나무 숲이 들어앉았다 나가면 그뿐 마음은 늘 빈집이어서 마음 안에 그 둥그런 고요가 다른 것으로 메워졌다. 대나무가 열매를 맺지 않듯 마음이란 그냥 풍경을 들어앉히는 착한 사진사 같은 것, 그것이 빈집의 약속 같은 것이었다. 어영수님께서 유치원 시인의 시 세월을 낭송하시겠습니다. 세월, 유치원. 내 오늘 하잘것없는 소간으로 길 가는데 우연히 한 개울을 건너다가 무심코 거기 잔잔히 흐르는 작은 흐름 속을 들여다보자. 어머니, 나도 모르게 이 부르짖음 소리 가슴에 치밀리며 어쩔 수 없는 울음 내쳐 간장으로 울며 갔네라. 그 맑은 흐름 속 내가 본 것은 거기에 가만히 잠겨있는 푸른 하늘이며 구름송이며 물구나무 선나무며 언덕이며 일찍이 나와 또 나와 같이 철없는 마음들과 송사리와 미꾸라지와 더불어
지극한 우애와 교감 속에서 이룩한 지복한 왕국. 그 세상인즉 오직 나의 어머님의 크고 넓은 사랑에 하늘같은 신뢰 안에서만 이루어진 것이었으니 내 오늘 그것이 이날도록 하나 다침없이 고스란히 지켜있음과 그것 뒤에 그것을 한결같이 바쳐있는 나의 어머님의 변함없이 푸르른 사랑을 찾아내고 배워왔음이거니. 아, 나는 얼마나 까맣게 있고 호랑이 살아왔던가. 이것은 돌이킬 수 없는 슬픈 추억의 환상이 아니로다. 나의 육신이 시방 살아있듯이 이 현실 속에 엄연히 실제하는 나의 거룩한 시온의 나라. 세월이여, 세월이여. 일찍이는 나를 거기에서 하염없이 살게 하고 다시 이끌어다 이제는 이같이 멀리서 느껴 누리도록 내내 베풀어준 지복한 세월이여. 날카로운 첫 키스의 추억은 나의 운명의 지침을 돌려놓고 뒷걸음쳐서 사라졌습니다. 나는 향기로운 님의 말소리에 귀먹고 꽃다운 님의 얼굴에 눈 멀었습니다. 사랑도 사람의 일이라 만날 때에 미리 떠날 것을 염려하고 경계하지 아니한 것은 아니지만 이별은 뜻밖의 일이 되고 놀란 가슴은 새로운 슬픔에 터집니다. 그러나 이별을 쓸데없는 눈물의 원천을 만들고 마는 것은 스스로 사랑을 깨치는 것인 줄 아는 까닭에 걷잡을 수 없는 슬픔의 힘을 옮겨서 새 희망의 정수바퀴에 들어부었습니다. 우리는 만날 때에 떠날 것을 염려하는 것과 같이 떠날 때에 다시 만날 것을 믿습니다. 아, 님은 갔지만 나는 님을 보내지 아니하였습니다. 제 곡조를 못 이기는 사랑의 노래는 님의 침묵을 휩싸고 돕니다. 이신필님께서 신석정 시인의 시 역사를 낭송하시겠습니다. 역사 신석정. 저 하잘것없는 한 송이의 달래꽃을 두고 보더라도 다사롭게 타오르는 햇볕이라거나 보드라운 바람이라거나 거기 모여드는 벌나비라거나 그보다도 이 하늘과 땅 사이를 어렴풋이 끌고 가는 크나큰 그 어느 알 수 없는 마음이 있어 저리도 조촐하게 한 송이의 달래꽃은 피어나는 것이요 길이 멸하지 않을 것이다. 바윗돌처럼 꽁꽁 얼어붙었던 대지를 뚫고 솟아오른
저 애잔한 달래꽃의 긴 역사라거나 그 막아낼 수 없는 위대한 힘이라거나 이것들이 빚어내는 아름다운 모든 것을 내가 찬양하는 것도 오래 우리 마음에 걸친 거추장스러운 푸른 수위를 자작나무 허울 벗듯 훌훌 벗고 싶은 달래꽃같이 위대한 역사와 힘을 가졌기에 이렇게 살아가는 것이요 살아가야 하는 것이다. 한 송이의 달래꽃을 두고 보더라도 햇볕과 바람과 벌나비와 그리고 또 무한한 마음과 힘 맞추고 살아가듯 너의 뜨거운 심장과 아름다운 모든 것이 샘처럼 맨통 깨어있는 그 눈망울과 그리고 항상 내가 꼭 쥘 수 있는 그 뜨거운 핏줄이 나뭇가지처럼 고는 뱅어같이 예쁘게 예쁜 손과 내 고운 청춘이 나와 더불어 가야 할 저 환히 트인 길이 있어 늘 이렇게 죽도록 사랑하는 것이요 사랑해야 하는 것이다. 이종주님께서 신석정 시인의 시 산은 알고 있다를 낭송하시겠습니다. 산은 알고 있다. 신석정. 산은 어찌 보면 은과 더불어 항상 조아득한 하늘을 연모한 것 같지만 오래오래 겪어온 피 묻은 역사의 그 생생한 기록을 잘 알고 있다. 산은 알고 있다. 하늘과 땅이 처음 열리고 그 기나긴 세월에 묻어간 모든 서럽고 빛나는 이야기를 너그러운 가슴에서 철철이 피워지는 꽃들의 가냘픈 이야기보다도 더 역력히 알고 있다. 산은 가슴 언저리에 그 어깨 언저리에 스며들던 더운 피와 그 피가 남기고 간 이야기와 그 이야기가 마련하는 역사와 그 역사가 이룩할 줄기찬 합창소리도 알고 있다. 산은 역력히 알고 있는 것이다. 이슬 젖은 하얀 청로가 뒹구는 저 등선과 골짜구니에는 그리도 숱한 풀과 나무와 산새와 산새들의 노랫소리와 그리고 그칠 줄 모르고 흘러가는 시냇물과 시냇물이 모여서 부르는 노랫소리와 철쭉꽃 나리꽃과 나리꽃에 내려앉은 나비의 날개에 사운되는 바람과 바람결에 묻혀가는 꿈과 생시를 산은 잘 알고 있다. 그러기에 산은 우리들이 내일을 믿고 살아가듯 언제나 먼 하늘을 바라보고 가슴을 벌린 채
피 묻은 역사의 기록을 외우면서 손을 들어 후리들을 부르고 있는지도 모른다. 산이여, 나도 알고 있다. 내가 역력히 알고 있는 것을 나도 역력히 알고 있는 것이다. 이한숙님께서 박재구 시인의 시 김소월을 가르치다 보면을 낭송하시겠습니다. 김소월을 가르치다 보면. 곽재구. 청주, 곽산, 영변 이런 지명들이 강진, 해남, 마산 이런 지명들과 맞부딪힐 때면 그 속에는 어린 시절 봄들판에 어느 아지랭이보다 뜨거운 향기가 숨어있다. 김소월을 가르치다 보면 아이들은 낯선 지명에도 눈빛이 빛나고 지금은 죽어 한줌 진달래빛 흙가루나 되었을 한 병약한 북녘 시제니의 고향과 추억에 그들의 어린 귀와 가슴의 문을 열어젖힌다. 마른 북어처럼 어눌한 저들의 국어 선생이 맹렬히 침을 튀기며 눌변을 이을 때 아이들은 은빛의 몸을 퉁기며 압록강 상류를 거슬러 올라가는 은어떼가 된다. 쏟아지는 햇살의 추억을 뚫고 뗏목 위에 우뚝 선 조선 사내의 가슴팍을 스치기도 하다가 달구지에 어린 것 헌솥 이불짐 올려두고 눈발 속을 떠나가는 일가족을 만나기도 하다가 늦핀 개마고원 창꽃 떼거리를 기웃거리기도 하다가 꽃잎새로 배시시 웃는 저통 큰 산가시네의 얼굴을 붉히기도 한다. 김소월을 가르치다 보면 아이들의 추억과 따뜻한 피 속에는 따로 세워진 40개의 눈물 기둥은 없다. 만질 수 없는 시간의 벽과 증오와 절벽도 없다. 한 번도 만난 적 없는 북녘 사내의 낡은 사진과 오래된 식구 속에서 남녘 아이들의 눈빛은 빛나고 아이들의 피는 쿵쿵 튀어올라 약술에 취한 듯 저들의 어눌한 국어 선생은 오늘 기분이 좋다. 남현대님께서 박두진 시인의 시 연륜을 낭송하시겠습니다. 연륜. 박두진. 소나무와 갈나무, 사시나무와 함께 난 산, 억새와 집 덤불과 가시 사이에 서서 먼 떠나가는 구름을 설깃한 뜻없는 회의로운 바람의 불문, 우로와 상설에도 그대로 헐벗고 장군과 1월과 다만 먼 그 성신들을 우러르며 나는 자랐다. 봄 가고 가을 가는 동안 뻐꾹 새며 꾀꼬리며 젖동새도 와서 울고 다람쥐며 산토끼며 사슴도 와 놀고 하나
아침에 뛰놀던 어린 사슴이 저녁에 이리에게 무찔림도 보곤 한다. 때로 초부의 날선 낯이 내 아끼는 가지를 찍어보고 푸른 도끼날이 내 앞에 남매와 번뜩이나 내가 이 땅에 뿌리를 갖고 하늘을 바라보며 서 있는 날까지는 내 스스로 더욱 빛내야 할 나의 세기. 푸른 가지는 위로 더욱 하늘을 받들어 올라갔다. 돌사닥 사이를 뿌리는 깊이 지심으로 뻗으며 언제나 튀어진 그 찬란한 크나큰 아침을 위하여 이웃을 우러러 성신을 우러러 다만 여기 한 이름 없는 산 기슭에 퍼지는 밤처럼 자꾸 내 고운 연륜은 늘어간다. 조규정님께서 신석정 시인의 시 산은 알고 있다를 낭송하시겠습니다. 산은 알고 있다. 신석정. 산은 어찌 보면 운무와 더불어 항상 저 아득한 하늘을 연모하는 것 같지만 오래오래 겪어온 피 묻은 역사의 그 생생한 기억을 잘 알고 있다. 산은 알고 있다. 하늘과 땅이 처음 열리고 그 기나긴 세월에 묻어간 모든 서럽고 빛나는 이야기를 너그러운 가슴에서 철철이 피고 지는 꽃들의 가냘픈 이야기보다도 더 역력히 알고 있다. 산은 가슴 언저리에 그 어깨 언저리에 스며들던 더운 피와 그 피가 남기고 간 이야기와 그 이야기가 마련하는 역사와 그 역사가 이룩할 줄기찬 합창소리도 알고 있다. 산은 역력히 알고 있는 것이다. 이슬 젖은 하얀 총루가 뒹구는 저 능선과 골짜기에는 그리도 숱한 풀과 나무와 산새와 산새들의 노랫소리와 그리고 그칠 줄 모르고 흘러가는 시냇물과 시냇물이 모여서 부르는 노랫소리와 철쭉꽃, 나리꽃과 나리꽃에 내려앉은 나비의 날개에 사운되는 바람과 바람결에 묻혀가는 꿈과 생시를 산은 잘 알고 있다. 그러기에 산은 우리들이 내일을 믿고 살아가듯 언제나 먼 하늘을 바라보고 가슴을 벌린 채 피 묻은 역사의 기록을 외우면서 손을 들어 우리들을 부르고 있는지도 모른다. 산이여, 나도 알고 있다. 내가 역력히 알고 있는 것을 나도 역력히 알고 있는 것.
것이다. 황주택님께서 신석정 시인의 시 차라리 한 그루 푸른 대로를 낭송하시겠습니다. 차라리 한 그루 푸른 대로. 신석정. 성근 대숲이 하늘보다 맑아. 댄잎마다 젖어드는 햇볕이 분수처럼 사뭇 푸르고, 아라사의 숲에서, 인도에서, 조선의 하늘에서, 알라스카에서 찬란하게도 슬픈 노래를 배워낸 바람이 대숲에 돌아드는 바람에, 슬픈 바람에 나는 젖어, 온몸이 젖어. 까나 태양의 푸른 분수가 숨막히게 쏟아지는 하늘 아래로만, 하늘 아래로만 흰 나리꽃이 핀 숱하게 핀 굽어진 길이 놓여있다. 너도 어서 그 길로 돌아오라. 흰 나비처럼 곱게 돌아오라. 연맥이 드러나게 찬란한 이 대숲을 향하고, 하늘 아래 새로 비롯할 슬픈 이야기가 대숲에 있고, 또 먼 세월이 가져올 즐거운 이야기가 대숲에 있고, 꿀벌처럼 이 이야기들을 물어나르고 또 물어내는 바람이 있고 태양의 분수가 있는 대숲. 대숲이 좋지 않느냐. 까나 푸른 대가 무성한 이 언덕에 앉아서 너는 노래를 불러도 좋고 새같이 짖을 때도 좋다. 지치도록 말이 없는 이 오랜 날을 지니고 벙어리처럼 목 놓아 울 수도 없는 너의 아버지 나는 차라리 한 그루 푸른 대로 내 심장을 삼으리라.